สบายดียามมื้อเช้า โอ้ยพี่น้อง โอ้ย หวัด หวัด กินแต่น้ำเย็นหลาย หวัด มาเด้อบัดนี้ ข้อยสิเว้าอันนี้ ข้อยสิเว้าในเรื่องของข้อยเนาะ มีคนมาคอมเมนต์เรื่องส่วนตัวแหละ เรื่องเงินเงินทองทองอันนี้แหละ ข้อยสิเว้า ว่าข้อยนี่บ่ซ่อยเหลือน้องนุ่ง ทำไมข้อยนี่คือใจดำแท้ คือใจจืดใจดำ คือบ่ซ่อยเหลือน้องนุ่ง ใช้หนี้ใช้สินให้น้องให้นุ่ง โดนยึดบ้านก็ได้ส่วนต่างก็ตั้งเยอะ แล้วทำไมไม่ใช้หนี้ให้น้อง ว่าซั่น ปล่อยให้น้องตะเลเล่ร่อน หางานหาการ แต่บ้านที่ฉันจะอยู่ ฉันยังไม่มีเลยอะทุกคน ข้อยสิเอาเงินมาแต่ไสไปซ่อยใช้หนี้ใช้สิน แต่หนี้ข้อยนะ เบิ่งแน่ งวดรถข้อย สิ้นเดือนข้อยจ่าย สิ้นเดือนข้อยจ่ายสองคัน ซุเจ้าว่าหนักส่ำใด เดือนละ 20,000 กว่าบาท หาค่าบ้านอีกบัดนี้ ค่าลูกข้อย อันนี้ลูกข้อยสิกินอีกบัดนี้ ค่าน้ำมูกน้ำมันข้อยแต่ละมื้อแต่ละวันอีก ซุเจ้าคิด คิด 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 สิเอาเงินมาใส่ไปซ่อยน้องซ่อยนุ่ง ข้อยก็ซ่อยได้เท่าที่ข้อยพาไปหางานเนี่ย ข้อยเป็นรถอยู่ฝั่งไทยนี่ อยากไปหม่องใดข้อยพาไป แต่เติมน้ำมันให้ข้อย ข้อยไป ข้อยมีภาระใดพี่น้อง ลูกข้อยต้องดูแลใด น้องมะนาวก็ต้องดูแลลาวใด เฉพาะน้องมะนาววันหนึ่งก็ไม่รู้กี่บาทแล้วนะ ซื้อข้าวต้มขนมให้ลูก คนมีลูกนะ ข้อยนึกถึงลูก ข้อยเป็นคนเป็นที่หนึ่งเลย บ่แม่นว่าเห็นแก่โต บ่เห็นน้องเห็นนุ่ง ข้อยก็บ่สามารถที่ซ่อยเหลือน้องๆได้ เพราะว่าหนี้สินเขาก็หลายคือกัน บ่แม่นว่าหนี้หมื่นสองหมื่นใดพี่น้อง เอาเป็นว่ามันหนี้หลายอยู่ หลายจนข้อยบ่สามารถที่จะซ่อยเหลือได้ ขนาดข้อยเป็นหนี้ท่วมหัวข้อยนี่ ข้อยยอมปล่อยเฮือนปล่อยซานก็ย้อนหยังพี่น้อง ยอมบ่มีเฮือนอยู่ก็ย้อนหยัง ซุเจ้าคือบ่มองในมุมอีกมุมหนึ่งแหน่ ทำไมต้องมาบอกให้ข้อยแบบ ไม่ช่วยเหลือน้อง เจ้ารู้ได้ว่าบ่ซ่อย อ้นน้อยข้อยก็ให้มันยืม ข้อยให้น้องข้อยยืมแล้วเงินนั่น แต่มันก็บ่พอ เข้าใจบ่ ซุเจ้าอย่ามาเว้า ยืมส่ำที่ข้อยให้ยืมได้ ซุเจ้าต้องเข้าใจ ข้อยก็บอกน้องข้อยมียามใดก็จั่งใช้เด้อ หนี้เอื้อนใด เป็นหนี้คนอื่นน่ะ เอาไปหาใช้เขาก่อน ข้อยสุดแต่ข้อยซ่อย ยิ่งก็อ้นใหญ่ติ มันแฮ่งบ่อยากเดือดร้อนไผเลย นิสัยอ้นใหญ่นะ สิบอกไว้ให้ เอื้อยน้องหมู่ข้อยบ่แม่นเห็นว่า มีเอื้อยมีน้องซ่อยเหลือได้ก็อยากให้แต่เอื้อยน้องซ่อย คนเฮามันต้องเป็นที่พึ่งของตัวเอง ขนาดข้อยยังพึ่งของข้อยเอง ข้อยยอมเสียดินเสียเฮือนไป ซุเจ้าว่าข้อยเสียใจบ่เรื่องดินเฮือนเสีย ข้อยเสียใจ แต่ข้อยเฮ็ดหยังบ่ได้ เพราะข้อยบ่มีปัญญา ข้อยบอกว่าข้อยบ่มีปัญญาใช้หนี้เขา ข้อยก็ยอมปล่อยไป ส่วนสิได้ส่วนต่างหรือบ่ส่วนต่างนะ ข้อยก็ต้องเก็บไว้ให้ลูกข้อยบ่ ฮะ ข้อยก็ต้องใช้ต้องกินบ่ ข้อยก็ต้องเอาไว้สำรองชีวิตข้อยบ่ ฮะ บ้านเช่าเข้าซื้อ เว้าง่ายๆ คิดง่ายๆ เนาะ ซุเจ้าคิดแบบง่ายๆ เลย คิดคือว่าข้อยนี่มีเงินนี่ ข้อยสิเอาเงินมาแต่ไส ลำพังเงินเดือนยูทูบก็พอจะได้จ่ายงวดรถ ได้กินได้อยากคือทุกมื้อนี่แหละ แบบนี้แหละ มันบ่ได้เหลือเดือนชนเดือน สิว่าจั่งใดซะ บางเดือนงวดรถข้อยบ่มี ข้อยก็บ่จ่ายเด้ ข้อยติดไว้อีกเด้ เดือนใดมีข้อยก็จั่งจ่าย แบบนั้นได้ ข้อยใช้ชีวิต เบิ่งแต่มอเตอร์ไซค์ข้อยเพียงข้อยยังขาย ถ้าข้อยมีข้อยสิขายเพียงมอเตอร์ไซค์ ถืกๆ หนึ่ง ขายรถน่ะก็ได้ ข้อยเลยเสียดาย ข้อยก็ยังขาย เพราะยังคันหอบ แม่นหยังดอก อยู่บ้านเช่านี่คือจั่งซี้ล่ะ ข้อยบ่ซื้อหยังเลย คำว่าบ้านเช่าไม่ต้องซื้ออะไร เวลาย้ายแล้วมันมุ่นมัด พี่น้อง แม่นหยังดอก คือเบิ่งแต่ของในเฮือนข้อยนะ ข้อยยังขายยกเลย ขายของในเฮือนออกมานะ ข้อยขายยกออกไปเลย เพราะอะไรรู้ไหม เพราะมันเป็นบ้านเช่า ต่อให้ คือพี่น้องว่า โอ๊ย เอ้ย เสียดายเด้ อันของเฮือนน้องมนต์นะ มีแต่ของดีๆ แม่น ข้อยก็เสียดาย แต่ว่ามันเป็นบ้านเช่า ย้ายแต่ละทีต้องใช้เงิน 4-5 พันบาท ขนาดนี้บ่ได้มีหยังนี่ ข่อยย้ายมานี่ 1,500 ได้นี่ ขนของให้ข่อยนี่ ข่อยเหมารถ อันกระบะเขา ให้เขาขนของสองเที่ยว เขาเอานำ 1,500 เออ เจ้าสิว่าจั่งใดซะ ชุมเจ้าต้องเข้าใจแหน่ น้องนุ่งน่ะ เขาบ่ได้มีภาระส่ำข่อยนะ จริงๆ แล้วน่ะ เออ เขาบ่ได้มีงวดรถที่บ่ต้องมานั่งผ่อน เออ บ้านเขาก็มีหลังบักใหญ่ ชุมเจ้าต้องคิดเด้อตนข่อยแหน่ บางทีการกินการอยากข่อยคู่มื้อนี่ค่ะ บางเทื่อก็ FC ได้ส่งเงินมาให้ข่อย เฮาบ่เว้า FC เขาให้น้องมะนาว เออ ที่ว่าข่อยซื้อหั่นซื้อนี่กินน่ะ FC ได้ ข่อยสิบอกไว้ให้เด้อ เห็นชุมเจ้าเห็นข่อยกินดีอยู่ดีน่ะ เออ FC ได้ ข่อยหาบ่เว้า ให้เขาคิดว่าบ่มีคนโอนให้อ่ะ ดีแล้ว แล้วแต่เขา ไปกินหม่องหั่นหม่องนี่ FC ได้ เพิ่นโอนมาให้ 1,000 เอาไปกินข้าว 500 เอา 2,000 อ่ะ ข่อยสิบอกไว้ให้ ซุเจ้าต้องเข้าใจ บ่แม่นข่อยใจจืดใจดำกับน้องๆ เจ้าคิดได้แนวใด อัน สมมุติว่า ข่อยถามแหน่ สมมุติว่าอัน ข่อยถืกเลขนี่ แม่นอยู่ เงินถืกเลขนี่ ข่อยให้ได้ ให้น้องนะ หาเงินถืกเลขนะ เงินมาจากได้ เขาเอิ้นนะ ดวงเฮงนะ เออ ถ้าถืกเป็นแสน 200,000 นะ ให้อยู่ ผู้ละ 10,000 20,000 เออ แต่สิมาให้อัน อิหยังเกาะ สมมุติว่าคนเขาขายเฮือนขายซาน เอาเงินขายเฮือนขายซานน่ะติ มาให้พี่ให้น้องบ่ บ่คิดได้จั่งใด ฮะ เออ ขนาดแม่เขา เขายังบ่ได้ให้ ชุเจ้าสิเว้าหยังหลาย เออ ข่อยก็สิตายแล้ว คู่มื้อนี่หั่น เห็นข่อยยิ้มๆ หัวๆ น่ะ ชุเจ้าอย่ามาคิดว่าข่อยสบายนะ เออ บ้านที่อยู่ยังบ่มี เขาเว้ามาก็แม่นความเขาอะ ซุมด่าน่ะ แม่นความเขา เขาก็ซ่างเขา เขาบ่ฮู้นำเฮา ข่อยซ่อยบ่ได้ดอก หนี้สินเขามันหลาย เออ แต่ลำพังข่อยเอง ข่อยก็ยังยืมเงินกินคู่มื้อนี่ เออ อย่าว่าข่อยบ่ยืมนะ ข่อยก็ยืมนะ บางเทื่อเงินเดือนบ่ทันก็ยืมสี่ซ่าห้าพันหมื่น เงินเดือนออกก็ใช้เขา บ่มีก็ใช้ดอก จั่งซั้นได๋พี่น้องเอ้ย ข่อยอยากไปคือกัน เฮ็ดงานเฮ็ดการคือเขา แต่ลูกข่อยเป็นแนวนี้ ข่อยก็ต้องอยู่ดูแลเขา น้องมะนาวต้องอยู่ใกล้ชิดพ่อแม่ เออ ถ้าปะไว้นำคนอื่นตกไกลเลยลูกข่อย เข้าใจแหน่ บ่แม่นว่าเห็นแก่โต ภาระข่อยมากมาย ชุเจ้าก็เห็น แล้วบ่ต้องมาเว้านะ แล้วเอามาทำไมเป็นภาระ กูอยากได้ กูตอบสั้นๆ เออ เอามาให้มันเป็นภาระ เอามาทำไม คำว่าอยากได้ เข้าใจบ่ คำว่าอยากได้ จบ มันมีเหตุผลหยัง ความคิดคนแต่คนบ่คือกัน ก็สิพยายาม สิพยายาม เข้าใจบ่ ข่อยก็สิพยายามทำให้มันดีที่สุด ข่อยเบิดงวดรถก็คือข่อยสบาย ชีวิตข่อยนะ ได้เงินมาก็เหลือเต็มๆ เนาะ เข้าใจเนาะ ถ้าข่อยเบิดงวดรถก็คือข่อยสบายเลย หนี้สินก็บ่มี หนี้สินข่อยมันอยู่นำงวดรถนี่แหละ เออ อดเอา 4-5 ปีก็แป๊บเดียวหนึ่งดอก นี่รถตู้ก็สิฮอดปีแล้วนี่ ข่อยสิเอากำลังมาใสมาซอยน้องซอยนุ่ง ข่อยก็ซอยได้ส่ำไปหาเลาะหาเฮ็ดหั้นแหละ แล้วแต่ผู้จะมักและเฮ็ดงานก็ได้บัดนี้ คือนางอ้นใหญ่ เออ ลาวเอาแนวใดก็เอา ขอแต่ว่าได้เงินได้คำ เออ ได้หน่อยก็อยู่ใกล้บ้าน ซ่างมัน อย่างน้อยก็ไคกว่าอยู่ลาว เออ แม่นบ่ ข่อยว่าถืกบ่ ข่อยมีเงินอันหน่อยนิด สิเอาไปให้น้องให้นุ่ง ซ่อยเหลือน้องนุ่ง ข้อยก็ตายคือกันละบาดนี้ บัดข้อยบ่มีมา ข้อยไปเอานำเขา เขาสิมีให้ข้อยบ่ล่ะคะนี่ เออ มีมือมีตีนก็หาเอา ว่าได้เหื่อแฮงเต็มกะโต ไผก็ได้ ไผก็ครอบครัวไผ เออ ลูกข้อยมื้อหนึ่ง ข้าวต้มขนมนมเนย ข้อยลูกผู้เดียว ข้อยก็บ่อยากให้มันเซาดอก นมมันกินได้ก็ให้มันกิน เออ พอมีกำลังให้มันกินก็กิน นอกจากบ่มีอีหลี อันนี้ก็พอมีกำลังซื้อให้มันกินอยู่ นมให้มันกินไป กินจนมันใหญ่ จนมันบ่อยากพู้นแหละ มะนาวนี่อีกอย่างมันก็ได้นมโรงเรียนมานำ เทื่อละลังสองลัง หาเทื่อก็ได้ ว่านมจืด มันก็กินเบิด มันบ่ได้ยากลูกข้อยนะ เออ มันดี เด็กน้อยคนไทยเนี่ยมันดี เข้าโรงหมอ โรงหมอก็บ่ได้เสียเงิน เออ ลูกข้อยนะมันดีแนวนั้นแหละ คืออดน้อยอดใหญ่ ถ้าลูกเป็นหยังบัดเสียแต่เงินน่ะนะพัด เออ หวีข้อยนี่จักไปใสอีกนะเนาะ เจ้าก็ต้องเข้าใจเรื่องซ่อยนะซ่อย ซุเจ้าบ่เห็น เวลามีก็ซ่อยกันเต็มที่แหละ ข้อยก็บ่มีเนาะ จะมาแต่ไส แต่รถมอเตอร์ไซค์สิขี่ยังบ่มี คือสิไปดาวน์ก็ยังย้านเป็นหนี้อยู่เดี๋ยวนี้ จักไปดาวน์รถมอเตอร์ไซค์ไว้ไปจ่ายตรงตลาดนี่ มือสองน่ะ เออ คือไม่ได้ย้านเป็นหนี้ว่าซั่นซะ เออ หนี้สินก็รุงรัง อันเห็นข้อยจ่ายเงินจวด จวด จวดน่ะ เอฟซีเด้อ มีเงินข้อยเด้อ ข้อยสิบอกให้ เอฟซีส่งมาให้ข้อย ข้อยบอกตรงๆ ซะ 1,000 2,000 3,000 อยากกินหยัง พี่โอนให้เด้อ บ่ต้องเว้า บ่มีคนอื่นน่ะ เออ พี่โอนให้ พี่ให้ด้วยใจ เออ ก็ซื้อเงิน 2-3 พัน ก็ซื้อแนวอยากแนวกินก็ได้หลายอย่างหลายแนว เจ้าก็ต้องเข้าใจ บ่แม่นว่าใช้เงินฟุ่มเฟือย ใช้เงินฟุ่มเฟือย บ่ฮู้หยังเลยอย่าเว้านะ เออ สิบอกไว้ให้นะ เออ เห็นกิน เห็นไปหั่นไปนี่นะ คือไปจังซี่ เดินทางจังซี่นะ ก็มีคนซ่อยบ่หลาย เพิ่นก็ซ่อยน้ำใจ เฮาก็ขอบพระคุณทุกผู้ทุกคน ที่มีน้ำจิตน้ำใจซ่อยหมู่ข้อย อดน้อยอดใหญ่ เขาก็มีเอฟซีเขาทุกจังหวัด ข้อยก็มีเอฟซีข้อยทุกจังหวัด เออ เจ้าต้องเข้าใจแน่ อันนี้แอดจะว่าข้อยใจดำบ่ซ่อยเหลือ ทำไมไม่ใช้ ได้เงินส่วนต่างมาก็ตั้งเยอะ มึงรู้แล้วว่ากูได้เยอะ หนี้สินกูมันไม่ได้มีแค่จุดๆ เดียวอันนั้น เออ มึงรู้ได้ยังไง เออ ได้ตั้งเยอะ มึงรู้จริงขนาดไหน ฮะ มึงเห็นกูจับเงินหรือยัง เออ ขายของเฮือนของซานกูก็อย่างมากก็สิได้ส่ำใด เออ ของที่เฮาใช้ได้ ใช้แล้วนะ เออ ตู้เย็นก็หมื่นกว่าบาทซั่นตั่ว โซฟาก็หมื่นกว่าบาทซั่นตั่ว แอร์ก็หมื่นกว่าบาทซั่นตั่ว เขาซื้อให้ เออ รถสองคันกูขายก็ได้เท่าไหร่ 2-3 หมื่นหนึ่งตั่ว สองคันกูขายนะ ก็รวมเบิ่งละเงินนะ เออ บ่ฮอดแสน กูออกมาอยู่บ้านเช่านี่เด้ซะ เออ ค่าล่วงหน้าอีกก็เดือนหนึ่ง สิ้นเดือนก็ต้องจ่ายค่าน้ำค่าไฟ ภาระข่อยมันหลายได๋ สิบอกให้ซุมเจ้าเอ้ย ซุมเจ้าเว้าง่ายๆ นะ คันซุมเจ้าบ่เห็นน่ะ เออ เรื่องเฮ็ดงานน่ะ ข่อยยังสิไปหาเฮ็ดคือกัน แม่นว่าข่อยสิบ่ไป ข่อยถ้าลูกข่อย เออ ให้มันใหญ่กว่านี้ มันรู้เรื่อง ให้พ่อเขาแบบ คือตอนนี้ค่ะ มันยังอยู่ความดูแลนำแม่ อยู่นำพ่อ บ่คืออยู่นำแม่ ให้เขาใหญ่กว่านี้สัก 10 ปีพู้นล่ะ ตอนนี้ก็มานาก็สิเข้า 6 ขวบแล้ว อีก 4 ปี เออ ข่อยก็สิหาแนวเฮ็ดแนวทำ บ่แม่นข่อยสิมาอยู่กินแต่เงินเดือนยูทูบอันนี้ค่ะ เออ บางเทื่อ 4-5 ปีงวดรถข่อยเบิดแล้วบ่ เออ ข่อยก็สิเก็บเงินแหละบัดนี้ค่ะ แม่นว่าข่อยก็สิเก็บเงินต้อมไว้ ต้อมไว้ หาเทื่อได้ดินได้เฮือนให้เขา เออ ข่อยแฮ่งคิดไว้เบิดแหละ อนาคตข่อยนะ แต่มันสิเป็นตามความคิดบ่ คนเฮานะ มันบ่แน่บ่นอน ลางเทื่อเจ็บไข้ได้ป่วยมาเฮ็ดจั่งใด การใช้ชีวิต ขี่รถออกไปบัดรถตำตายซะบัดนี้ เฮ็ดจั่งใด เออ คิดซื่อๆ ดอกคนเฮา ก่อนสิเฮ็ดหยังก็บัดนี้ เฮามีบทเรียน เฮาต้องค่อยคิดค่อยทำ เฮาสิวูบวาบวูบวาบคือแต่เก่าบ่ได้ เออ เข้าใจนะ ข่อยแฮ่งรอบคอบบ่แล้ว แม่นหยังก็ได้ ถ้ามันบ่ไหวอีหลีก็จั่งว่ากัน เรื่องงานเรื่องการน่ะ เออ ตอนนี้ยูทูบมันก็ยังโอเคอยู่ ยังพออยู่ได้อยู่ ลูกเขาก็ยังเป็นแนวนี้อยู่ บ่าวเพชรได้เฮ็ดงานเฮ็ดการอายุก็เกิน คือเว้าหั่นแหละ ออกไปก็เดือนชนเดือนน่ะ เข้าใจนะ โอเคเด้อ สำหรับคลิปนี้ก็ลาไปก่อนพี่น้อง อย่าเว้าหลาย เว้าให้ข่อยบ่ซ่อยเหลือน้องนุ่ง ซุเจ้าสิบ่ฮู้นำข่อยบ่ ถ้ากูมี กูเต็มที่กับพี่กับน้องนะ เข้าใจนะ